అది నిన్ను ఇబ్బందుల అంచుల్లోకి నెడుతుంది. ఒక్కసారి తీసుకోవడం అలవాటైతే సంపాదించుకోవడం మీద ధ్యాస పోతుంది. నీకు ఇచ్చేవాళ్లు కూడా రేపన్న రోజున నిన్ను చులకనగా చూడక మానరు. వాళ్ల చెప్పు చేతల్లో పెట్టుకుని నిన్ను శాసించక మానరు. ఎందుకంటే వాళ్ళకి నువ్వు రుణపడ్డావు కాబట్టి వాళ్ల ఆధీనంలోనే ఉండాలంటారు. నీకంటూ సొంత నిర్ణయాలు ఉండవు. స్వేచ్ఛ అనే మాట నీకు చాలా దూరం జరిగిపోతుంది. అందుకే సర్దికూడు తిన్నా నీ నిర్ణయానికి నువ్వు విలువ ఇచ్చుకున్నప్పుడే నీ బ్రతుక్కి అర్థం ఉంటుంది. ప్రతి యుద్ధానికి కారణం నువ్వే. సంపదని కోరుకుంటావు, అది దక్కకపోతే బాధపడతావు. అన్నీ నీకు కావాలంటావు, దొరక్కపోతే డీలా పడిపోతావు. ఎందుకంత నిరుత్సాహం? నీ మనసుతో కాదు, నీ ప్రతిభతో యుద్ధం చెయ్యి. నీకు కావాల్సింది ప్రతీదీ దక్కుతుంది. ఎందుకంటే ఇక్కడ మనసుని అర్థం చేసుకునేంతగా ఉదార స్వభావం ఉన్నవాళ్ళు ఎవరూ లేరు. అయితే నీ ప్రతిభ కనపడాలి, లేదంటే నీ పనితనం కనపడాలి, లేదంటే నీ విలువ వెళ్ళకట్టలేనిదై ఉండాలి. అంతే. ఇవే నీకు కావాల్సినవి నీ చెంతకు చేరుస్తాయి. ఇది నువ్వు కాదనలేని సత్యం. అందుకే అనవసరపు యుద్ధాలను మొదలుపెట్టి నలిగిపోకు మిత్రమా. విలువైన వజ్రంలా నిన్ను నువ్వు చెక్కుకో. నీ మించిన స్నేహాలు నీ ఆర్థిక ఎదుగుదలకి నాశనం చేస్తాయి. చివరికి నిన్ను బికారిగా మార్చి నీ స్థాయిని నీ స్నేహితుల ముందు కూడా చేయి చాచే స్థితికి దిగజారుస్తాయి. ఎందుకొచ్చిన గొప్పలు చెప్పు. ఉంటే కొనాలి, లేదంటే అరువు తెచ్చుకోవాలి. అలా కాదు, అప్పు చేసైనా సరే ఆడంబరంగా ఉంటాను అంటే నీ అగాధానికి దగ్గరవుతున్నావని అర్థం. మనకున్నది చాలు, కష్టపడి ఉన్నదాన్ని పెంచుకో. ఒట్టిపోయిన ఆవుకి నీకు ఏం తేడా ఉండదు. వదిలేస్తారంతే అవసరం లేకపోతే. మనుషులు బాసు అలాగే ఉంటారు. అందుకే జాగ్రత్త. ఇది నువ్వు అనుకుంటున్నట్లు సమాజం కాదు, దండకారణ్యం. ఇక్కడ మేకవన్య పులులు కాదు, మనిషి వన్య రాక్షసులు ఉంటారు. అవసరానికి వాడుకుని అనవసరం అనిపిస్తే కరివేపాకులా విసిరేస్తారు. జరంత భద్రం నువ్వు, నీ కుటుంబం. ఇవే నీకు ఊపిరి ఉన్నంత వరకు తోడు వచ్చేవి. నువ్వు ప్రతిసారి మోసపోవు కదా, మరి ఎందుకు అలా కులబడిపోయావు? లే, ఈసారి ఎవరిని నమ్మకు. అలాగని అందరి మీద కక్ష కట్టకు. జీవితం కదా, ఒకేలా సాగిపోదు. ఎన్నో ఎదురవుతాయి, మరెన్నో నేర్పుతాయి. వాటన్నిటినీ దాటుకుని ముందుకు వెళ్ళడమే ఆట. గెలుస్తావా ఓడిపోతావా తర్వాత, కానీ ఆట మధ్యలో ఆగిపోకు. చివరి వరకు ఉండు. అదే నీ ఓపికే రేపటి నీ భవిష్యత్తుకి పునాది.